然後閣一個經啊，42.6啊。有一擺，世尊蹛佇那蘭達，佇馬伽達的國家，佇巴巴利卡啊山仔園啦。了啊，一个飯葫蘆名做阿斯曼達卡布達，伊來揣世尊，頂禮了坐落一邊，了伊問世尊：梵蒂，這个西方的婆羅門，這个愛擔水懸的，愛穿華褲的，愛用水洗伊人的罪的，拜火的，伊人的人死的時，伊人就趕伊出去，大大聲叫伊的名，叫伊去天。但是世尊是阿羅漢，薩瑪三菩薩，三藐三菩提。我人相信世尊會帶較了世間的眾生出世佇快樂世界，佇天頂。啊，這邊個解說幾粒啊？啊，這一個人啊，這個飯葫蘆，伊來揣佛，了伊聽著佛的啊講，人講啊，佛是阿羅漢，三藐三菩提啦。了伊問佛啦，講這個這款的婆羅門啊，伊人人死的時啊，伊人就帶伊出來啊，了叫伊名大大聲，了叫伊行好路行去天啦。了伊問佛啦，佛若是是阿羅漢三藐三菩提啊，應該有這个神通力啊，還是有這个願力啊，會帶較了的眾生啊去天啦。了伊問佛會可能無？了啊佛啊世尊應伊啦。關係這个飯葫蘆，我問你拄轉，你想好好來了應我。按怎飯葫蘆？若是講一個人常常愛殺生，愛摕人無予伊的物件，愛邪淫 commit adultery，愛騙話，愛偷話予人咬落，相罵，愛罵人，亂亂講話，貪心，性地大，有邪見。了伊死的時，真正濟人來做一下，舉手起，大大聲呵咾伊，大大聲講講，希望這一個人死去了，出世佇快樂世界，佇天頂。你想按怎？飯葫蘆，因為按呢濟人來做一下，舉手起，大大聲呵咾伊，閣講叫伊去天。這一個人死去了，會出世佇快樂世界，佇天頂無？阿斯曼達卡布達因聽著未世尊啊！這邊咱閣解說幾粒啊！啊，佛的意思是講，問這個飯葫蘆啦，你想好好來啦。若是一個人啦，伊做種種的惡業啦，做刣人死啊，偷摕人物件，邪淫騙話，啥物的惡業伊攏有做啦，較濟惡業攏有做啦。死去了啊，啊，若是講人來講叫伊去天啦，會可能無啦？了阿斯曼達卡布達講，誠少未世尊。這个咱會知啦，若是一個人做種種的惡業啊，伊袂可能講出世佇天嘛，啊，若是伊會出世佇天啊，伊說這世間是顛倒的啦，啊啊，所以這个是對咱的個理由啊，無理由一個人做種種的惡業啊，會出世佇快樂的位啦。了佛閣講啦，啊，譬如講飯葫蘆，若是一個人搝一粒大石，一粒大肉脣佇一个大湖內面，伊的水真正深的，了真正濟人來做一下，舉手起，大大聲呵咾伊，大大聲講，起來好肉脣，浮起來乖肉脣，去到地來好肉脣。你想按怎飯葫蘆？因為按呢濟人來做一下，舉手起，大大聲呵咾伊，閣講叫伊起來。這一粒肉球會可能浮起來無？會可能去到地內無？了阿斯班達卡布達閣講，聽著未世尊？啊，這個這個啊，咱幾歲啊？這個是講一粒肉球伊重的物件，你若是游你落去水啊，伊自然就欲沉落去的。人將叫伊浮起來啊，伊本袂可能浮起來啦。這個是自然的物件啦。了佛閣講啊，像按呢款飯葫蘆，若是一個人常常愛殺生，愛提人無予伊的物件，愛邪淫，愛騙話，愛偷話予人咬落，愛罵人，亂亂講話，貪心，性地大，有邪見。了真正濟人來做一下，舉手起，大大聲呵咾伊，大大聲講，希望這一個人死去了，出世佇快樂世界，佇天頂。伊人講越濟本好，伊閣是出世佇苦世界，佇地獄。啊，咱閣過說這邊啊，佛講啊，這個是對這個啊因果啦，一個人若是伊做種種的惡業啊，啊，伊死去了啊，伊定著落去這個苦的世界啦。啊，你講越濟本好啊，啊，你拜越濟本好，本袂幫助伊啦，因為這個因果啊，是世間的自然的路啦，的自然的法啦，啊，咱袂變的啦。了佛閣講啦，你想看飯葫蘆，若是講一個人無愛殺生，無提人無予伊的物件，無邪淫，無騙話，無愛偷話予人咬落，無罵人，無亂亂講話，無貪心，無性地，有正見。了真正濟人來做一下，舉手起，大大聲呵咾伊，大大聲講，希望這一個人死去了，出世佇苦世界，佇地獄。你想按怎飯葫蘆？因為按呢濟人來做一下，舉手起，大大聲呵咾伊，閣講叫伊落去地獄。這一個人死去了，會出世佇苦世界，佇地獄無啊？了阿斯班達卡布達講啦，聽著未世尊？佛閣講啊，閣譬論講飯葫蘆，若是一個人泅一甌的油佇一個大湖內面，伊的水真正深的，這個甌就沉落去，但是伊的油就浮起來。了若是真正濟人來做一下，舉手起，大大聲呵咾伊，大大聲講，落去好油，沉落去壞油，落到甲下底好油。你想按怎飯葫蘆？因為按呢濟人來做一下，舉手起，大大聲呵咾伊，大大聲講叫伊沉落去，這個油會沉落去無？會落到甲下底無？阿斯班達卡布達講，聽著未世尊？佛閣講，像按呢款飯葫蘆，若是一個人無愛殺生，無提人無予伊的物件，無邪淫，等等，人呵咾伊，將叫伊落去地獄，伊也是出世佇快樂世界，佇天頂。聽著了，阿斯班達卡布達愛咧飯葫蘆，共世尊講：沙杜世尊，沙杜世尊。若共一個人開起來，蝦米著崁的，抑是點一個燈佇暗的位，予人看，抑是指點人袂認著的路。像按呢款世尊教法，按呢明予咱。我欲皈依佛法僧，我欲做世尊的在家徒弟，皈依世尊，今日起到甲我的命了。啊，這一個經的意思啊，咱聽就是講啊，伊問佛，佛會幫助世間的眾生，甲了歸天無？了佛莫直直應伊講會使抑是袂啦？佛就問伊拄對啊，問伊拄對了佛的意思就是講世間啊，伊有一款的自然的法啊，佇管世間個了啦。了管咱的命呢，就是因果啦。了因為這个因果毋是佛做起來的，伊是自然世間的物件，所以佛本無本事改這个因果的力啊。種種的眾生啊，咱是對因果行啦，這个業力啦。了，因為苦是咱家己做，咱趁啊啊善業也是咱家己做，惡業也是咱家己做，所以啊啊，咱若是欲脫這个苦啊，咱就是愛明白佛理啊，咱明白佛理，明白這个啊這个自然的法啊，按怎行？咱明白了啊，咱對伊啊，咱就對伊行好的路啊，咱就無趁著苦啦啊！佛的意思就是講，佛本袂幫助咱啦，啊，到底咱就欲幫助咱家己啦，啊。